ดอกแรกแหกหมานจ้ะพี่น้อง อันเห็ดเผิ้งคามจ้ะพี่น้อง เดี๋ยวจ้ะ เบิ่งขามันสิใหญ่ส่ำใด อุ้ย ขาจ้า โชคหมานมื้อนี้ไปตำเอาหมู่หนึ่งจ้ะพี่น้อง สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้ะ พ้อกันในวันที่ 14 เมษายน 2567 จ้ะ มื้อนี้ก็พาพี่น้องเลาะโคกเลาะป่าคือเก่าจ้ะ พิกัดป่าบ้านหนองเม็ง ตำบลห้วยข่า อำเภอพลทลี จังหวัดอุบลราชธานีจ้ะ มื้อนี้ก็ไปลุ้นกับสาวยุ้ยบ่าวในเบิ่งจ้ะพี่น้อง สิหมานเห็ดหยังแหน่เนาะ ครับผม ตอนนี้แม่ปามี่พ้อเห็ดแล้วจ้ะพี่น้อง นี่ สวยๆ งามๆ จ้า เป็นเห็ดเผิ้งคามเนาะ แม่นจ้ะ เผิ้งคามจ้า หมู่นี่สี่ดอกเด้อจ้ะ ดอกแรกแหกหมานจ้ะพี่น้อง ขาใหญ่ๆ เหมือนแม่ปามี่เลย ตันเนาะ จ้า นี่ครับ อีก อันนี้คือสิดอกน้อยก็บ่หันเนาะ แม่น ดินก็เริ่มอยากแห้งแล้วจ้ะพี่น้อง มื้อนี้เฮาเปิดแหลกหมานเห็ดเผิ้งคามจ้ะพี่น้อง พี่ทั้งพี่บ้านนี่ ดอกจ้ะพี่น้อง ดอกที่สามจ้า เดี๋ยวจ้ะ อีกดอกหนึ่งจ้า แม่ทับเนาะดอกนี้เนาะ แม่น นี่ค่ะ ตัวนี้มันสิ ขาเพิ่นอยู่ทางที่ แม่ทับจ้ะดอกนี้ อุ้ย เหี่ยวเลยขาดอกนี้ เอ้า ปาดทิ้งเลยเฮา สี่ดอกแรกจ้า เป็นเผิ้งคามจ้ะพี่น้อง อีกดอกหนึ่งเนาะ ดอกนี้จ้ะพี่น้อง เผิ้งคามจ้า เบิ่งขามันสิใหญ่ส่ำใด อุ้ย โอ้ ตันดีพร้อมครับ อ่ะ ห้าดอกนี่ แกงอิ่มเนาะ แกงอิ่มจ้ะพี่น้อง เบิ่งจ้ะ อุ้ย เขินกันแฮงเด้อครับ กับดอกหันเนาะ นี่จ้ะ นี่คือหม้อลูก จุ่มจ้า อุ้ย สูดเลยตองขึ้นมาไงพ่อผมนี่ เพิ่นอยู่ใต้ตอง อุ้ย ดอกนี่ เห็ดอยากเกิดแฮงจ้ะพี่น้อง แต่ว่าดินเริ่มสิแห้งเลย ถ้าฝนตกมาใส่นี่ สิไคอยู่จ้ะพี่น้อง ดอกใหญ่แน่จ้ะนี่ โอ้ย มีเจ้าของเพิ่นเฝ้า พี่ ดอกหนึ่ง ขาใหญ่ขนาด อุ้ย หม่องเฮาเก็บมื้อนั้นตัวนี้ มื้อนั้น แม่นบ่ ห้าดอกนั่น อุ้ย เฮาต้องไปนำเบิ่งแล้วก็ต้อง เผิ้งคามจ้ะพี่น้อง เผิ้งคามจ้ะพี่น้อง พี่อีก เอ้ย ดอกนี้แฝดบ่ ดอกแฝดครับ ดอกแฝดขาเดียวเนาะ แม่นครับ อยู่นี่ครับ ดีแฮงจ้ะพี่น้อง หมู่เดียวกันเด้อจ้ะ ดอกที่สี่เนาะ พี้ดอกที่ห้าพ่อป้ามี่ มีความซุ่มแน่เนาะ งามแฮงจ้ะพี่น้อง สีเพิ่นก็สีดำแนวนี้ครับ นี่จ้ะ ขากะเปใหญ่พร้อมนะ จุ่มนี่พ้อสี่จ้ะพี่น้อง ข้ามเนาะ นี่จ้ะ ดินก็อยากแห้งเลย เฮ้ย เห็ดชนิดนี้เพิ่นมักออกแห้งๆ นะแม่ต้น นี่ดอกที่สอง ขาตันจ้ะ อุ๊ย สาม ตันดีเนาะ จ้ะ สี่ เห็นแต่หัวดอกนี่ นี่ขาจ้ะ เอาเด้อ อีกบ่ จ้า เห็นบ่คักบ่เห็นเด้อจ้ะพี่น้อง เขากันเลยกับตองจ้ะ เขาทางใหม่ครับ อยากให้พี่น้องเห็นขาเนาะ แม่น ว้าว หลักๆ เผิ้งคามเลยจ้ะพี่น้อง บ่ จ้า หมู่นี้เฮาเก็บแล้วห้า หกจ้ะพี่น้อง เจ็ด พี้พ่อป้ามี่ดอกนี้ อุ้ย ขาจ้า ดอกที่แปดจ้ะพี่น้อง พุ้น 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 เก้า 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 เห็นเขาแวบๆ เลยพี่น้อง นี่ ดอกที่เก้าให้จ้า อ้าว เก้าเลยจ้าพี่น้อง บาดนี้พ่อป้ามี่ 10 11 12 13 บาดนี้ อ้าว พี่น้อง เมื่อกี้แหละจ้ะ ขย้อนเห็นเนาะ อ่ะ เปิดทางให้พ่อป้ามี่ถ่ายรูปด้วยจ้ะ เอาเลยจ้า แต่ว่าเป็นขาสั้นเนาะเห็ดนี่ แม่น แต่ก็ตันดีจ้ะพี่น้อง พี่ เอานี่อีกดอกหนึ่งนะพ่อป้ามี่ เก็บภาพแล้วบ่ เก็บบ่ทันเด้ เก็บเลยเด้นี่ เก็บบ่ทัน เอาเลยละ 10 เนาะ วังหันเนาะ 11 จ้ะพี่น้อง เห็นอีกแล้วจ้ะดอกหนึ่ง เบิ่งเด้อพ่อป้ามี่ เปลี่ยนทางเขา พี่ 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 อย่าหัน อย่าหนี อย่าหนี นี่ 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 ตรงนี้ นี่ 12 จ้า เลย 13 14 ดอกที่ 14 15 จ้ะพี่น้อง นี่ เห็นแต่หัวเลย อ๋อ ตันดีครับ ย่างกายไปเลยเนาะ นี่ครับพี่น้อง 16 จ้า จะแวบๆ เห็ดบดดินครับพี่น้อง หัวดำเนาะ เกิดนำกันเลยเนาะ โอ้ย บูคอยขนาด แหนมบ่เห็นเด้อ คันสิแหนม ดำก็ว่าดำเนาะ โอ้ย ขายาวอยู่จ้า เห็ดหยังมัน บดดินงามๆ เลย นี่ โอ้ย ขวนเพิ่นบ่ อุ้ย อุ้ย พี่ พี่ อีกดอกหนึ่ง อีกดอกหนึ่งนี่ อุ้ย งามแฮงจ้ะพี่น้อง นี่นี่ ดอกใหญ่ๆ เลย พี่อีก พ่อป้ามี่ นี่ นี่ โอ้ย กันได้จังสีเนาะ นี่นี่อีก นี่อีก อ่ะ เก็บไว้ โอ้ย พี่ นี่นี่สอง ขาไปทางไหน ขาไปทางไหน ขามาทางนี้ พี้อีกดอกหนึ่ง อุ้ย งามจ้ะพี่น้อง ในนี้ นี่อีกจ้า ขายาวๆ อุ้ย ขา ตัวนี้อ้วนๆ บัดนี้ขาเพิ่น มึงนี่ อู้ ขายาวจ้ะพี่น้อง นี่ดอกหนึ่ง นี่ เกิดมาได้เอ้ย อุ้ย หลายดอก หลายดอก พี่ พี่ ขางามอะ น้อยๆ ก็ขึ้นบ่ได้ ตรงนี้ตากแดดบ่ เห็ดบดดินกับเห็ดบดขอนจ้ะพี่น้อง เห็ดบดขอนเอาบ่ได้จ้ะ โอ้ย สาม เบิ่งเด้อขา พอเบิ่ง แข่งกันกับมด ข้ามจ้ะพี่น้อง คนละห่มเนาะ จ้า สีบ่คือกันเนาะ แต่เฮาเก็บมาหลายๆ ดอกคือสีแดงเข้มจ้ะพี่ เอ้ย ต้นขาดแม่ปลาหมึกบ่ โอ้ย แต่มื้อนั้นพุ่นเอง โอ้ย เก่าเลยเนาะ ได้แต่ขา เนาะ พอได้แกงตื่มกันเนาะ แม่นครับ ครับผมก็สุดหมายเนาะแม่ปลาหมีเนาะ แม่นจ้า มื้อนี้ก็เข้าป่าเห็ดบดดินครับพี่น้อง เห็ดเผิ้งคามคือเก่าเฮาเนาะ แม่นจ้า มื้อนี้ผลงานก็ได้เห็ดเผิ้งคามเป็นหมู่เนาะ ครับผม เบิ่งผลงานโดยรวมเลยจ้า ผลงานเฮาครับ เป็นเห็ดเผิ้งคามกับเห็ดบดดินเป็นหลักครับพี่น้อง เห็ดเผิ้งคามแล้วเนาะเป็นหลักเนาะ มีเห็ดสองชนิดพอปลาหมีเฮามื้อนี้ ดอกงามอยู่ครับพี่ เห็ดบดดินก็มีดอกงามเนาะมื้อนี้เนาะ แม่นครับ ก็ไปหลายหมายเนาะ แม่นจ้ะ ออกบ่ได้เบิดทุกหมายครับพี่น้อง ออกห่างๆ ครับ สำหรับเห็ดบดดินเนาะ จ้า ครับผม ป่าบ้านหนองเม็กก็ถือว่าออกบ่คักเนาะ แม่นจ้ะ สำหรับเห็ดบดดินครับพี่น้อง บ่ได้ออกทั่วจ้ะพี่น้อง ออกเป็นบางห่มเนาะ ครับผม ก็บ่ทันว่าหลายจ้ะพี่น้อง เทิงดินก็เริ่มแห้งแล้วจ้ะพี่น้อง พิกัดมื้อนี้ก็บ้านหนองเม็ก ตำบลห้วยข่า อำเภอปุณฑริกจ้ะพี่น้อง เว้านำความหมานก็ถือว่าหมานอยู่จ้ะพี่น้อง เพราะว่าเป็นเห็ดดอกใหญ่เนาะ แม่นครับ เป็นกะตาจ้า จ้า ฝากกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ปามีก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามีกับแม่ปามี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พบกันใหม่คลิปหน้าจ้า มาฮอดบ้านเนาะแม่ปามีเนาะ แม่นจ้า เบิ่งผลงานอีกเทื่อหนึ่งครับพี่น้อง เดี๋ยวเอาออกให้พี่น้องเบิ่งเนาะ แม่นครับ เห็ดเผิ้งคามเฮาจ้ะพี่น้อง แบบตำเอาหมู่หนึ่งเนาะพ่อปามีเนาะ ครับ 16 ดอกจ้ะหมู่หนึ่ง ก็มีดอกน้อยดอกใหญ่เด้อจ้ะ ค่ะ สิซ้ำไว้ครับ เผิ้งคามเนาะ จ้ะ ว่าแต่สูงครับ สมซื่อจ้ะพี่น้อง จับได้เป็นสี่ เฮาก็ขี่รถหาครับพี่น้อง ขี่ไปกระแจไปเรื่อยเนาะ แม่นจ้า เห็ดบดดินจนบ่เห็นครับพี่น้อง เฮ้ย ดอกนี่ ดอกแรกๆ แค่นี้เนาะ ดอกแรก สี่ดอกเด้ ดอกแรกๆ หมู่หนึ่งเลยเนาะ แม่นครับ ก่อนเปิดคลิป เปิดคลิปเลยจ้ะพี่น้อง นี่ จะเป็นคนละสีเนาะ แม่นจ้ะ เฮ้ย ม่วนนี่เนาะ จุ่มเดียวแกงอิ่มเลยจ้ะพี่น้อง นี่เห็ดบดดินเฮาวันนี้พ่อปามี อ๋อ เทลงเลยก็ได้ นี่เห็ดบดดินพี่น้อง เห็ดบดดินได้บ่หลายครับพี่ แม่นจ้ะ หลักๆ เลยก็เป็นเห็ดเผิ้งคามเนาะ แม่น มื้อนี้จ้ะ นี่เห็ดบดดินเฮาจ้ะ แต่ว่าก็มีดอกงามด้วยจ้ะพี่น้องมัน หากบ่หลายเนาะ แม่นครับ เห็ดบดินก็สิแกงแต่เพิ่นนี่ก็สิได้แกงหนึ่ง แม่นจ้ะ แต่ว่าเห็ดเผิ่งคามนี่สิได้แกงใหญ่ๆ ครับพี่น้อง หม้อใหญ่พุ่นละเนาะ หม้อใหญ่จ้ะ เพราะว่าก็ปาดเด้ เพราะว่ามี ครับ นี่ผลงานเฮาจ้ะพี่น้อง สิเป็นเห็ดเผิ่งคามจ้ะหลักๆ แล้วก็มาได้เห็ดบดดินจ้ะ โชคหมานมื้อนี้ไปตำเอาหมู่หนึ่งจ้ะพี่น้อง